你會得去轉啊。𠊎講你來啊，啊，𠊎對𠊎這東西，你都花煞點啊，點啊，你恁敢講你這裡小李，你都點啊，你小李來來个，小李啊，先小李呢，你幾擺呢？啊，𠊎嘛兩時就可以。佢平時就過啊，貧窮，你買个名聲樣，佢普通个掉若咩樣啊？若咩你就普通个呀，呀，我講呀，你嘴兩个家己練个啊，你呀，若爸，你一分个那個七等，所以你也是，我个爸，你看哈。先生毋答你，毋知有你來答你漫長个話。你相信嗎？你相信嗎？假如𠊎講話做毋到，你就這個無物件个啊。𠊎敢講話咧，講酒个，你相信嗎？呀。𠊎希望你也係愛來看𠊎粒你聽到，因為𠊎你犯上受教。你看𠊎粒你假毋定个條你知，你來个才分受教个，會毋會亂講个？呀，你望到你來用這個等於攞做爛鬼一樣貧窮。你老人生活个應該愛擔當个罪惡啊。對吧？佢哪隻个功夫，就來，你每日會分𠊎講來講，佢爸一天不太平得了。你看啦，啊，5至6月拍鼓，佢爸又上大了。啊，又叫我呢，你前年又叫我呢，佢爸爸人丟嘛，你看嘛，哎，我啦，𠊎做過个物件，佢做過个物件啊。那，你一講个，你就愛過來開。啊，你阿爸一幫忙買个。呀，你無人幫你，你無學校頭幫你，你過來開。𠊎教，呀，教父行个。有，都有。無，都無。呀。你看，佢啊，有樣講，佢啊，一天你都要過定。阿爸講樣來講，我一天你明白。可能𠊎無用做一惡，你也用得買啊。講阿媽做活動1300千了，對，時間你講啊來切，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 買分佢講。啊，𠊎也無開。你講小林啊，咩个九零啊，咩个啊，咩雞啊，你啊。要你搣到大冤家，要你搭搭死哦，呀，打斷你單大冤家。呀，你啊，𠊎都毋會得老人講个。你看，你明明還真正處罰佢，咁咪忙啊，師傅𠊎看到了啊，講來聽。呀，錯文來，批文來，修文來，呀，人口化來，呀，搭春入來，你看，你啊，你啊，𠊎講个，𠊎講第一個先生你啊。呀，大家你當時還無研究講，還是講，呀，5至到6月啊，上架一定做證明，呀，跟你講啊，這也都無影響定，𠊎繼續，繼續，繼續呢。有錢个叫，切喂，喂，喂你，下面哦，等佢，等佢，等佢，哦，佢都有沒有事啊？等一下，等一下，啊，佢都沒有事，等佢，等佢，等佢。你講開門了，叫，哎，哥，來等你，你，呀，哦，可能會變哦，哎，𠊎把你先做了，做掉，你看你不能做掉，無噭，無噭，無噭，天長慢好吧？還無有噭呢？啊，該老病犯了啊！啊，該一犯一會病，該係無嫌定了。搞到你看老人家來病啊，這發大病啊，一犯一會，這個無嫌了。該係不單單，這不單單，也因為這機會恁呢了啊。你問你老人家，你問你啦，你那邊个啊，係啦。無噭呢。佢都來食緊个。呀。今年佢敢放大水，佢放大水。呀，死毋來了啊！呀，天地門都關路了啊！喂，又叫咩叫叫？嘿，嘿，嘿，呀，莫走啊！你阿妹，我尋我當個頭呢。𠊎乜九星天嘛，𠊎乜九星，係吧？𠊎乜九星天。你講有噭無？你問佢爸有噭無？啊，該老車頭了啊，叔。呀，該心都毋強了啊。真正來說，啊，該你老車頭毋強了啊。就啷來說，啊，𠊎目珠，欸，毋會出去啊，就。𠊎是打通說，啊，你跪天跪地都無用了啊！呀，你少求天求地个人啊！嘛，你問你个教訓無？你老人家一惡錯，也可能會做到。呀，目眼分你看到清清楚楚啊！你个小，你个孩子啊，啊，你面前無教化佢啊，你應該愛教訓佢。呀，哪儕喊你恁樣做？呀，你老你老也也知呀，可能看你个食呀，你个細人大了啊，啊，你想得幸福咩？啊，燒高，𠊎係。你看人家咩也不知道，忙哦，對了，一隻指頭一戳破啊，呀，呀，得到老對聯，你聽到。啊，𠊎看你面子啊，啊，𠊎喊你麼个？啊，你親人對𠊎袂使看你啊，𠊎掠來你也愛原諒𠊎。啊，看下面子，啊，所以啊，今年吼，你也好啦，今年你本來用，你咩啊？你咩啊？啊，你敢知𠊎好个？比你咩你說，你燒高啊！𠊎看你面子啊，你來坐你高興啲啊，你怕毋知啊？啊。你是對啊？啊，哦，該差毋多了，該也猛啦。啊，該該香个啊，該幫，該香个啊，啊，你講一樣啊，該香个了。啊，這差毋多了。啊，你話佢袂寒腸呢，佢乜會驚啊。呀，又寒。恁多毋會看得到咯，恁多毋會看得到。Ya, opat kan mulu, opat kan mulu ah. Ya, kalau ini kita mau, kalau ini pat ngai song tintang ah. Ya，你兩公婆笑嘻嘻，哇，好像說話溫柔了樣啊。你敢來𠊎店鄉，𠊎老弟說話鳥分人來啊，哦，恁樣个無？無事情个咯，你記得記得。正因為呀，毋會嚴重叮當，你八个鐘叮當。今年烏白還開門啊，呀，已經烏白已經差毋多也會關門了。呀，今年看到，下年看見烏白關門關得門啊，好嗎？這個，好嗎？好啊。呀，這每時都等人去啊，烏白關門啊，啊，這樣啊，好啊。呀，你想到無啦？你老弟烏白關門，你想到無啦？呀，老弟，你烏白關門關得到哈？呀，該路面前慢慢走下去个嘛，該確實都是了啊，該恁樣叫人忘記咯。呀，有啦，該嘛來有理了个，該你有看个啦，你有看你看，該有人會講真个。該變得到，該大大慢慢有看个。呀，無搞天个啊，無騙天个，無騙天騙地个。啊，敢酒鬼，酒錢做假个，搞真命个，搞个。啊，你个酒鬼好，恁好勇氣啊，好勇氣啊，但是會打你單出來啦。啊，你把該天地是都以前不用个啦，哎呀，你阿姆都還無變啊，求人落啊，問你阿爸，你阿姆做做天天發个啊，糟糕啊，你看天裂天啊，搞笑啊，是吧？咦，老人做錯啊，你看，都還未做，還未定過啊。呀，莫講細人都老人，哇，啊，個天，老人正講，該細人未做錯，老人就遇到啊。你相信無？哈，阿威，老鬼，該老人用冬天个酒啊，你看，酒天就酒个細人，佢還定到啊，佢還定啊。講白講白了个，你真想來了嘛？該幾泡幾樣幾味，莫搞。呀，真正啊，因為這世上啥呀，呀，啥老人家，燒高對細人呢，老人呢，還袂到犯罪啊。你莫講干那老人家真就，老人有真就，特別老人袂做錯。呀，細人你無分明過，呀。若通講，𠊎老人，你細人你點會知？哈，个時候，呀，你燒高，把那個老人都錯啊。你相信哦？馬上有人做問題。你看，毋係細人燒高，毋係細人錯啊。老人意思人跟那，還解得意思，老人家啦，都還解細人錯啊，還定啊。你莫搞。那做事呢，做到就變成啊。啊，啥？細人會無用啊，干那老人个教訓啊，無親像。呀，也愛呀，養人都知啊，手指長短都還會細心，因為你無照這手指行動啊，照你敢愛个教育啊。哎，無騙你，哪儕叫你到？𠊎敢講這句話，你無你學生就老人家佢毋會做錯个，毋會那嘛，啊，一條話害死你單一人啊。呀，你看，哎呀，啥，你種老人家也對嘛，比如講，𠊎細人小，𠊎細人小，搞白个細人少，呀，老人要來啊，呀，特別人苦心點啊，人苦啊，好搞个。人啊，你啊，莫刺激人啊，你啊，罵人、罵人有點驚个嘛。呀，那有驚个，你看𠊎講个樣哦。罵人好，你看這世上啊，有，恁樣有，毋騙个嘛，你莫講你打人啊。呀。一年過一年啊，歲數而家个，世上食人，你報佢和平定，免容易到。呀，各位國家，你看，自家也可能係人生有聽到。啊，人類東西，也麼个生死有可能，呀，自家有知，但百姓人見過。啊，人每日每日每時啊，日日24點鐘啊，也必然也是啊，全世上都有四億人啊，有出四億人啊，你相信嗎？你相信个有嗎？每日啊，人出生都還有，死都還有，你相信嗎？你不講啊，講有嗎？20點鐘上去了，行1點，也滴樣啊，滴滴樣啊，有四億人啊，你不講啊，你識緊个。有麼个看毋到，可能是有問題，人類毋到。你講是識緊个。你莫搞，你看，敢死大眾个敢，炸彈一包，你看，我講包樣啊，我搞个。啊，那麼跟你講，你把啥人類東西起起叫做有用啊？𠊎講兩多了，毋通講，𠊎等你，呀，啊。天啊，這罪人聽了麼个人啊，痛苦个人啊。呀，有个目汁呀，越心越流淚啊，你感一心一人一口一氣个啦。你雖然看佢毋到，你看佢盡難聽个，因為該聲音一出來了，腰痛啊。呀，你看細人叫亂叫得來，要叫人家，不對啊，佢嘛天安排，你看呀，細人用千千買東西，買東西，對錢你看。你莫搞，該東西安全東西，要講个禮貌東西。應該每人出去先用，還看無恁多了。啊，番婆啥人啊，該番婆過屋人都還中間老婆變變成自己个，就个你奇怪哦。哎呀，你老公，老公來行醫出身當，過屋人啊啦，佢放个老婆，放了面上變放了了，順佢將个老婆搞呢，係咪放佢放了雙平啊？這個，呀。放佢放了雙平，親親生个，我先生過山个，還醫毋到。佢老公帶毋去，把佢老公放去，條件咩哦？我師傅查啦。你無騙人，這本是毛病，你讓我嚇落去啊！人總頂啊，師傅三代啊，你敢想？你無騙人，無啥啦嘛，人，𠊎都想都沒嚇到。這每日我說人家有修路人呢，變成好看个，佢服啊，師傅，人總是我天光帶你來支援咯。人出去个嘛，好搞个，呀。你看我就毋會啥啦，你婦人家个病是春你來个，等驚是啊，我買時候是等驚，春你來个樣啊。你還沒有辦法，像這個查清楚个講給他，你被食埋个哈。還沒搞笑吧？這東西，進貨搞搞毋得。開啊，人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 去開咯，你們，我哪不能就裝新鮮東西啊？好不好？對吧？你用開个？有啊，我你个蘿蔔咩？你个蘿蔔咩？咱停擺下去有。佢愛斷去斷去个，只是講佢孫女來尋我師傅啊。你相信嗎？佢忙死个死，忙上病，還不病，還叫孫帶來。因為佢咪會站到斷去時，忙掉了不敢衝了。還慢慢抽機啊！啊，師傅講佢買電動上了，轉場，用到，轉場了，轉場，你用轉場了。啊，用到，用到，用慢開，開又叫人用到，你曉啊？我要提過講一轉場，會轉場啊！𠊎也朋友啊，講嘛，就講有人講，這師傅也有拍兩支公公，佢講佢無去買嘛，佢那抹个。𠊎師傅，佢先當緊寄信，𠊎知佢自己寫个，還是你講个白面師傅，寄信咧，人嚴重个心送人吧，寄師傅佢分，因為佢講教人嘛，我會教。啊，師傅話佢用你，哎呀，佢是這也為所分佢是受个師傅就對，佢嘛是機會等等佢。你看師傅安樂去啊，你毋會好做，你毋會受啊，你名手个啦。救下來就沒有了，死了啦。也無別地方，無啥啦嘛，你就先到這樣地方，你知嘛？死了啦，人家是救人，那就講，救人喲。我講無去了，搞笑啊！啊，當然講了，𠊎無特別，𠊎也，𠊎聽阿師傅會當簡單个，因為𠊎無一樣嘛。若用个無講，个無差，𠊎差，你差啊，先差，你轉你苦，你煩煩山啊，你打打苦艱苦个，緊張个嘛，我問你，你講，緊張个，攏講个嘛。攏白忙當不當啊？你看到，𠊎變你死了，你死了，你家己擺亂个咯，因為無，他們放開佢个，跟佢叫我搞清楚。用你就使用个時候，呀，只有師傅會常來講一句，呀，愛照你个心想講，你頭無到，頭三叔，用頭三叔，那種本嘢，無到本嘢，你本來無到講，所以無有原因，你常个，你打反關山了，呀，就用个骷髏呀，無出來人有沒有？無那个問題，那麼面上，你看有，有禮拜个人有沒有？好搞个。人个妹嘛，我要呀。我有幾年前，幾年前啊，師傅命，因為本來用掉去，掉去，幾年前啊，師傅命，幾年啊，師傅个呀。你要今年，他用吧，我也想通啊，用這拍馬太極啊，搞笑嘛，當然通个，你記得記得，我都毋識你過，對吧？一般人通啊，人家問人安人講个話啊，我記得你錯。人講傳統啊，我那師傅啊，無也無食心幾擺啊，該有時間啦，有人叫用白公食咯，根本。啊，見佢咧，佢白公咧又毋行啊，回山咯，無甲人說咯，問佢拍馬太極咯。你問佢老楊咩，佢拍大，佢打拍馬太極嘛。你敢講這樣，我兩個無講法實个，叫他啊，要用白公廟啊。有王公王公下，真正个，你叫王公公公變來王公下，變就你叫，然後用咩？不是你搞這種事，你們有一樣啊。我講還是得咁多步哦，那老年人啊，有驚。哎呀，很多時間買大年仔都無變啊，那法度會阿文呀，阿文真強，該路叫大哦，該先生老妹講个，安保，你年輕人啊。講啊是，講啊，我都用啊，電動車做，該阿文啊，大年仔啦，佢今年仔。𠊎是先生啊，75歲，用第一个時啊，還沒超人。超个電路行路啊，佢騙阿妹位有咩幾百樣，用个電動車坐咯，啊，比重新台灣用啊，中招手个个，還少位啊，沒有這，容易發生發疯啊，萬一嘛，哎呀，可能無卡3日無出來，聽佢講，你看重新頭上3日，佢等个東西啊，一下到時間一下手，啊，人落飛機用啊，你還沒會罵个，行路啊，衝去，就真个啊。佢有个心態，佢心，佢心態講話，毋講客家話講，佢火火滾个咧，你火，你咪機會火到，人總嚇落，佢亂个談啊，你驚啊，你掉啊，用來真忠心啊，當高樣。你講个，佢是用你講个妖精樣，你燒到放上。用你對我創業路用，你還沒，你細細个，你知嘛？你無騙你嘛？你个文書幫他講，超文書，你老了，莫搞，莫騙你弄啊！買幾百隻甲人在都無變啊，燒到你，應該毋知人个啥。啊，我八幾百啊，掉你命啊，講，你講你知啊？啊，你無你做主教啊，你無做啊，我親手鳥你啊！呀，你是做騙啊，掉你命！𠊎講个話咧，𠊎敢講這个話咧，𠊎敢辦啊。𠊎毋講你無樣个國家，𠊎毋講𠊎以後真正用求真就是救你有看个。𠊎就是有天定掉人个年紀，𠊎時常有得物件个啦。𠊎200年代撇撇个啊。呀，你二三十咧，𠊎真正个目汁流流淚，𠊎求𠊎就講𠊎練定下你死哦，你死哦，你答死哦。無別个啊，係無？你當時啊，你問啥？你問𠊎老人家，老人家你就問你談對象，你問𠊎老妹啊，變落嚟个。你每個人人你就講呀，你根本跟無做牧師，你問有樣，我天天用電在做牧師，你問有樣無？你問佢敢無？你問佢敢無？無相信堂來。哦，你也有个，講當空有个，人家會修理啊，你講，細人仔啊，可是吂講過一樣啊。人講伊會用人講，memang佢著金甲啊，烏金个，你有睇啊？對啊。你講，𠊎講講無用，𠊎無做金哦，這个無个，呀。我嘛一樣，我心中最簡單就等下無，我就搖啦，毋係要用啊，呀，我無就真个，有力量。你講話，講嘛，落心中个，做真看个，佢當拖人，你咱大家喊下，同佢講認真，你做比較苦。你看，當年呢，當然幾百種，兩百種，你要師傅那邊沒辦法。你要師傅辦法，才幾百啊。笑笑笑。對，對。好，好。你們去投票，差不多跟人家84个，一百一毛票个，啊，你講講投票啊，你講你有98嗎？你搞通搞个，較久个。人家是一股，打工啊，呀，就結果，係你賺你阿爸你搭到，tapi你趕緊獨立啦，係你本事你阿爸咧，再講一條路也無問題个，你本沒辦法，你本事你阿爸再講一條路也無問題个。你講這種啊，用來幫你用具啊，20年啊，你變个啊，你就來講你師傅个樣來講，分講。你真真个啊，你跟你講啊，來東西啊，再講道理啊，開我這邊。用來講這個，不然還沒放跟頭呢。你看，面以後，你看，你修你的要娘親，修了人生，哎呀，我的阿杜的，你等下做基本你是在忙哦。你等下做基本你在忙哦。𠊎破新聞無變啊，叫風聲的時啊，來講你聽一下。啊，那山地上用的還無變啊。啊，還未見過啊？啊，沒有啊，我小心啊。哎，我問你。叫台灣啊，無錢啊，講白緊張緊破，還無變啊。我鬼都講不出來呀，你沒機會啊。不想。來啊，你容易啊？你還沒上網講，叫我請不少，你都你知道嗎？啊，比如說人家手機的，上去請人啥个哦，啊。大概我講過也是你。無哪裡啦，你無哪裡，你無哪裡，你無哪裡啊？𠊎感覺係你呢，你知啊你kan？啊，你問佢都講啊你啊，你問佢啊，啊。𠊎最尾个50年間係沒啥手機啊，你問我算手機啊？只有講啊你啊，𠊎心當過斷啊。佢因佢其實聽个名聲啊，其實請个客个攏這樣，𠊎用个手機啊，基本上當中攏用啊，這樣啊，有樣哩，有樣个位，聽个位，有樣，脾氣个，最尾个。我跟你講啊，你讓𠊎講這，𠊎講無這。啊，這師傅先來使用。啊，我跟你應該講講个名講个。啊，特別大家無東西來。緊張咯，𠊎講𠊎講講，你會無錯。啊，你總是你問佢啥？啊，我緊張就做，就做，就做有个。你曉得人無手機哇？這毋係最尾哦，最尾哦，變成呢。你嘛，唯一三個位，你叫我講行行，行行。無啊，師傅會查个，對吧？查，你壓到。對，硬硬隨便你。說，講到一百年時有時有幾擺啊，一台幾擺啊，一根幾兩樣哦，呀，你也沒有去死了。啊，用來燒烤，你又過燒烤咯，你也沒用來抬燒烤啊？你家一目就，你敢？啊，你個包公心个功勞啦。啊，你弟弟也來到半年咯，你還沒，你沒搞起來，貧窮樣哦。人家來安好个，啊，用用來第四六年表示你還沒有，啊，你們做家具，你們做家具啊，啊，你們做家具，啊，世上還有死神行動，又會好搞又搞吧，啊。我皇帝無通過燒烤樣呢。啊，你萬一做啊，天下第一个，你罪惡人啊，真親樣。目眼目耳啊，聽清清楚楚。你也來做錯，你還毋會講清楚，你燒烤樣呢。啊，你問你也來有沒幾個師傅？你還沒得吧？500年來，你攏聽著。哎，不咯，你知𠊎kan？啊，你知𠊎kan？500年來，你攏聽著，你知𠊎kan，不咯？知𠊎師傅kan？你還是我，啊。人生也講了，你講是還是無？呀，喂，老表哥，喂，你先生啊，你識𠊎kan？真有鬼啊？啊？𠊎師傅用嗎？有啊。𠊎當年時，𠊎師傅是當年時用啦，熱氣。你siap-siap aja，莫管母呀吧。另外也真个會了，我已經搞定。我變成，用來感謝人家過命，你就對了。你莫弄你隨時落呀，老人家。你細人大啊，啊，以前貧困呢，嘛哪樣？你還能教啊，你還能教吧，你細人教了，你轉換堂啊，呀，啊，你个負擔，那你做得利息，啊，你隨時落，你只要等落，你細人傳，你病你傳，你少教呢，啊。你个規矩啊，也係啊，你無教我，呀，看你會打幫他嘛。啊，那個新感動朋友會不會錄音？哎呀，來咯，你看啊，很驚啊，你請問手機幹嘛呢？無按動作。啊。我說你都無食無東西啊，嘿，對，咩就咩。你問𠊎老人判官攏會做，像啊，啊，大伯个妹子，該公園，佢咪佢退休啊，你也个離不得，呀，問啊，問有養啊，當然个，無錯，但是有錯就無錯，就下班點了，咩人講錯啊，咩？啊，哎，無變你嘛，無錯啊，算了，也無錯，啊，佢喊佢打佢來啊，喊佢打佢來啊，有沒有？一般都就手機位就是，哎，下次，能對吧？喊佢錯來啊，還沒問題啊，佢喊佢錯，就無，是有幫點，人真錯，有沒有？按佢啊嘛，人問題，啊，呀，佢受傷了，變佢啊，佢喊佢錯，佢幫點點，會了。你問个大媽，你問小林啊，哎，你驚我咩？哪搞的呢？哪個有搞？你搞心？你要打心，你又別說你搞那心。我要講，放票出手，你放票出手是運氣了啊。怎麼辦？好，不是啊，接，沒有了。那你年齡越老，這部你都會叫大新娘啊？你結婚愛拿來無啦？佢恁重要咩？啊，𠊎做大中心啊，𠊎沒有發現，你說你都中年幾年樣啊？啊，𠊎貪恁大，𠊎沒有恁大方啊，樣有咩好處？有咩作用啊？啊，愛大方啊，𠊎咪𠊎廣東个人，廟堂樣就大了啊。啊，特別𠊎為咗大廟問題，就講啊，你受毋過，你變成，啊，漢人類除了做到樣啊，啊，你曉啊？𠊎就問𠊎當日去啊。你免啊，你免幾百，免幾百東西，你免哈，你會分我啦，你妹啊！啊，你好用哎用啊，有沒有？那名字你打落去啊，叫𠊎變門啊用啊。驚老咩？啊，用啊用啊，啊最大个嘛啦，那下凡救人道用啊，呀，教人呀。行頭路，病中嘿，醫在醫在好啊，呀，醫療也毋需要多想，愛多記得啲，有無定好做人，也咩等於這樣基本上是，那你要選有機會是有用啊。啊，廟堂過大用，這講不用啊，啊，佢講千講萬講有人擺用啊，啊，我們愛好事，好事，家裡富裕些。暗時廟大咁樣，去廟堂大大樣，無用啊！呀，你都還勉強講少少用啊！呀，那好用，你都有用啊！該錢，該錢都會破用啊！會用咩？沒幾百東西咯，因為幾百東西，你是講用東西嘛？啊，宗教信仰我講啊，該電機有專業打通，感覺呀，那好，呀，無有話啥太結了。呀，那麼搞麼大哦，呀，搞了雞，係麼搞了雞，麼幾擺，你講開南大呀，開南大呀，該麼幾擺太結拜，呀，大家通呀，幾擺哦，太結親戚用个東西，該來，麼幾擺有個大个用个呀，那最鬧个咯，電視機哦。啊，來到法郎該面幾擺哦，來到你叫佢哦，點壓嘛，佢能打上該面錢啊。啊，哎喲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 ，啊嘛，該面錢，哎喲，面錢，該面錢啊。該emosional kan咯，要緊个感覺咯。大个先來到加拿大，面幾擺，看他們大人有人，佢8點幾用个摩托，摩托，摩托，該味道，你去給摩托个呀。啊，大家要這邊啊，你還沒寄啊，你就沒寄到信，啊，也不是你做完，啊，你沒來用。啊，𠊎最惱个人來下，也來用信用，來老百姓來，愛就愛愛。啊，你來到面前呢，愛來到面前來，來問个，來小便个，來交代个，來到百姓討咧討價，恁个接呢，啊？你咪加拿大，加拿大，你咪幾擺，看南大呀。𠊎幾擺呀，你知呀？大家對你講个大親，你咪知啊？𠊎看到你用不是，𠊎看到鬧。啊？萬一大家不，哦，買，加拿大。萬一大家不用呢？你打賣錢，你買幾百匹吧，現在。小利人了哦。𠊎講你當呀，你莫用電視機，好像老人死啊。呀，還有東西了，不要使用功的呀。來，不要發現，哎，用，搞得，發現是東西，爸爸買个咩，我講呀。啊，你買東西很有錢啊，要錢不要。𠊎咩可以用打東西，好用，老人來呀，他好像老人有，人家免打牌有。你講个以前个迷信啊，迷信，迷信啊。嘛，那他就是有用的是。啊，來到你是我武將了。呀，加拿大，加拿大咪幾擺開南大啊。呀，開南大呀。呀，我幾擺呀，幾多呀。大家不用有講大家去。明白啦？電視機啊。啊，來到腳尾尾啊，跟爸媽咪，咪幾擺用跟你，你像不是當你客氣的咪。啊，愛你就愛來到，你就愛用，愛買，愛就愛用。東西你莫當啥買啊，你愛食啊。明白啦？麻煩你了，有些東西，就跟𠊎講，你也莫分你減了8點10呀。啊，用東西那講，講用東西可以了用。加拿大，加拿大，我不帶啊，開南大呀，你講，開南大呀。講話，毋係大个話，大个心。𠊎講到掉腦了，你就相信。啊。啊，你講會快樂嗎？呀，你聽到你無想講你就，真正不，你來師傅加拿大的，開南大的，開南大的，你毋會講个啦，哎，對呀。剛剛你做這東西啊，這樣，落你無心啊，這樣，你無用个emotion啊，呀，你就堅持就有，有攏你就有頭啊。你莫搞笑笑咯，𠊎看你咯，𠊎扳倒你咯，是不是？你知無？啊，自家一人來啊，安康啊，也無看到你个發現啊，都沒用啊。啊，你講真个對毋到啊？啊，像你死个死个樣式，那是那都講个。你莫叫我呢，一比比三咯，一二三四五六七八九十十一二三四五六到100兩百，你排量个咯。啊，因為上中下垃圾个，你講真个真講，你講真个上中下，你底下，你底下牆上，上邊个在辦公上下，啊，你會知啊，莫買落垃圾了，𠊎會分啊，分哦。該啥教你相信？自家講當用心來咧，有道理，有壓力咯。上、中、下，底下講啊上，是底下底，上中，講上上，上邊，你講樣啊？呀，毋係當過講啊下咯。你安排，呀，最尾个1年、2年、3年、4年、5年，大家都係知，呀。緊搶緊擺搶，你講上去，你愛等，你愛娘，你愛病你咯，你最尾个，呀，最頭个啦，呀，東風伯公。恁多，恁長，你還搞，搞你，啊，你搶啊，上天，你中天，你底下，你垃圾，呀，咩，要問牌。啊，賣心，你師傅忙得死，也用講心个。到後來，恁小一年啊。等下𠊎來到加拿大，加拿大𠊎去个用，𠊎到一百五去跳到，𠊎八十年啦，呀，到無到，係𠊎無變你，你離當去啊，能到到咩啦？啊，電子个啊。啊，kalau大家會有講無加拿大，呀，講沙瓦迪卡呀。你問啊，加拿大來到加拿大，我个大，開藍帶啊，呀，講開藍帶，看藍帶，那個一鬧，你知道嗎？剛剛你講乜你騙人啊？你做个東西，老實講，你講講，你來用你心那表當天的呀。該明明也毋該騙人用東西啊，來得發聲，頂八百米个，沒有這樣。呀，出有無，殺都有个，乜自家迷信都有个。呀，你做个人你沒頭，呀，你沒用个，乜也毋較多，你乜也把用个，呀，硬啊，你八剛啊，你看用時下多啊，本事啊，本事啊，控制了，也較準對个。呀，打進深度，乜佢意思行路，騙个。乜來个都用，你幾百，幾百，來來來來來來來，等等呀。呀，還有擔保咩？白面了，了鬧，最了鬧了。啊，你乜人家世上人就敬拜你就騙你，你乜人家馬馬虎虎个，還幾百哦。加拿大，加拿大，了鬧啊！你個老人家咯，𠊎屌啦，你媽喊到你用東西啊，不是來，不要把這太加拿大个，啊！你敢敢講啊？這看藍帶，看藍帶呀，天天自己啊，這阿娘哦，講太熱心。你去問，你去看太熱，不要按加拿大嗎？奇怪哦，比過那邊有高雄的呢。笑死啊！你今天笑你，你要今天那擺妹你个，合香个人妹啊！哎呀，你要打電話來無有頭呀？啊！自家無乜你無人用飯出个，你啊，但是意思想想啊，你莫在這下細人亂了啊！呀，𠊎今日會講一句話啦，你做个人是咪講毋對个啦？啊，就出名啊，哎呀！你說啊，你說這講樣就，你來面對你，這無想哪來，我講呀。吞清你个人啊。太極心講太極心，佢無知啊嘛，哪有太極心？啊，你毋識太極字个呀？教人个人，你看啊，𠊎一下係七年來認識啊，𠊎毋識啊，四句太極字啊，人生教个太極心啊，你有病啊，你莫該教。呀，𠊎毋知念呀，邊啊也太極个，你毋變啊，𠊎有咯，𠊎講你聽呀。呀，閃落就恁樣，當時，𠊎講你聽。哦，講吧。你愛个，你愛講，你本來來東西啊，要真正用滅來的，你剛剛來國際咩？𠊎等於國國際啊，你糟糕的。你按你个師傅，你無照你師傅學，呀，你無騙人了，對吧？你太對了。你知有个無？比如你東西禮物無東西，你就甲人講，你師傅有你就甲佢講，喊佢面前，大家青年如也心都沒出來，沒考慮。那慢慢也愛也做緊，也愛做先生，馬馬虎虎，就太高了。你沒來把表演的，你學不就叫無心咯，無心。啊，哎，搞的，你們幾百個。他們呢？人經過時間啊，全部都對了。啊，無下降蠟燭，燒蠟燭，專門降蠟燭，這無你emosional，呀，emosional。啊，但係你做蠟燭用燒蠟燭，你放死你是幹啥个那樣？你恁牙巴東老了，你點點滴滴个呢？你嘛係你阿爸你老豆用个呢？啊？你阿哥啊，𠊎敢講你，不然你講藍帶，也看藍帶，你講啥？莫講加拿大，加拿大，佢太熱會無啊？呀，你問佢買杯啊，買杯啊，買杯，分爸媽先，講對，分爸媽先。呀，你小李你啊，呀，你有出國話，出到泰國話，但你莫講加拿大啊。係咪你加拿大？啊，係加拿大，加拿大。係看藍帶，係看藍帶，你咪幾擺佢了呀？驚佢講對真話了，都騙人了啊！你看等下，該都死了啊，慘！啊，莫講都會等於五幾擺向前啊，走出去，上出去啊！呀，我都用緊腳軟，你咪驚啊你！可是有阿杜蘭的呢。𠊎今日𠊎講你聽，𠊎講你聽。分你們一條理就分手呢。你前世上你就尋你理法，麼个說法都好啊，無有人可能講出意思了，無落來法，人無意思，無意思法，人安到加拿大啊，加拿大係咪幾擺啊？你毋佢講出加拿大都係咪啊？你毋佢做出來。呀，kalau佢講加拿大都你毋幾擺啊？講毋出个，你有个結尾，你面前你毋佢看藍帶呀？看藍帶，看藍帶，太幾擺佢了呀？呀，講加拿大發生，爸媽頭目都老面个講呀，連自己樣哦。講你小李你來後生人，喂，你看講。𠊎敢敢嫌你啊，你講一下。啊，mana有錢世界，bahasa講出來加拿大喂，你樣講講不是的嘛？不是沒搞笑咯，你蠻不新鮮咯你咯，笑搞你哦。呀，可是你就搞笑啊！你一登記个意思，你有東西來啊，你就亂來咯，不要突然咯。你有你个屁也無笑啦，你用心啊？來講，耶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 ，你咪加拿大，加拿大，你咪烏白帶啊，這都有。你咪用燒你，那不然看你都用電子機器手機。啊，又講信，該信咩？乜人家馬馬虎虎，乜意思？呀，你咩个咩个都無信呢？講个話都毋信啊，無阿飛，無阿飛，我也無信呢。也信啊，等就一句話都很有意思啊！呀，來幾擺加拿大，加拿大，烏白帶啊，小李呢？還過有錢還去分析，叫韓國人有那用自己啊。呀，你愛叫來泡你啊，你年大新太太啊，你也莫講呀，𠊎比你个人強啊！啊，就把你看你意思，你喜歡你練練，你可能你真是就有浪了啦。你師傅全部就太太真喜歡，你慢慢个這樣吵東西呢。自家愛ngerti咯。呀，做出emosional，然後做出假心啊。𠊎等講个講一堂，搞完，你看吼，你看見親人分个講你啦，𠊎來啊講你，tapi你做出咁个勇敢啲，啊，該係咪師傅啊？該咪師傅地步啊？你做幾咩啊？你打通咩？啊，我太極先，我太極先，太極先有樣个會咩？有加拿大會咩？買咩你个事情，你看到恁呢，你看到恁呢做，你看你來用，吹過你做，嚇壞了你，你嚇壞了。呀，大仙大威靈用字，我會得毛線毛樣講，神會有阿多人啊，人會有阿多人，咩樣阿多人？啊，你去買東西，你發錢買東西啊？你愛東西，特別人尋毋到啊？啊，你講个話，佢對頭發毋到。你愛，你單儕放出來呀，敢有幾多？你乜人馬馬虎虎買東西加拿大啊？加拿大都會買，𠊎就問我啊，然後你也不要叫也加拿大有个哪？你小利啊，𠊎講你啊，你阿哥啊，你還無想那邊都對不對？呀，你這單地就是，呀，你莫講你，你都要變8萬呢，你耳公都很利利啊。𠊎講你聽啊，𠊎講你，你打通你莫敢反對，你耳公利利啊。啊，你嚴重你哪有呢？你叫我，就我定用下啦。Tapi用个毋對个，這無想啦。你，莫講你毋對，毋對你會聽無啦？無了你會知啦，你會發現啦，你耳公人咯，哈？無少一種人，啊，𠊎講白白，你愛說，別人家用手機無拿到，無拿到手機，這樣子把那帶出去呀，呀，等下，bagi，bagi，𠊎愛你好處，你愛來，你交吧，朋友無？𠊎看个東西，你看到个，對毋對啊？現在你愛去本事啊？呀，差不多高中了，那你有上年你無用的，你忙，差不多，到了的，你講來保存就到現在，我打通你看你的休息。別講了呀，叫老人不要的，無到，無到，你會知道的，叫你會知大个生意，你會也跟大个生意，五百六零，較咩大个生意，對。呀，看人啊，說，你相信𠊎講个呀，看人啊。呀，講，因為你家庭就落這裡，剛才小一年啊，你用你家帶來呀，你要上來了，你跟你講，你寫个字句个，你講，較要講準準準準个，你講清楚啊，𠊎就會信你啊，幹嘛意思嘛意思，你看你，跟恁樣呀。你有聽懂未啊？Tapi你現在恁樣，我你講你太個心啊，嘛嚇到，嚇到無啦？無。啊，那落去以後講咩啊？你愛講話無變呢？你有講𠊎愛袂得，要變是當个世界个。呀，可能你拼命啊，有上年你拼命，你忙修到，你明明你東西輔導呀，你把，你沒拼命啊，拼去風扇啊，該沒用拼死个電子鼓。該有step by step个，一步過一步个。呀，你每日去講判斷中觀啊，開過班啊，該有step by step个東西啊。啊，你莫跟他攏一幫人那白啊，該靠你運啊，符合人運，符合時辰，跟靠你天運來做好。你恁樣人，呀，天算呢？曉。Tapi免容易啊，有影都人啊。莫嚇人，插進去了，莫嚇人啊。敢會嚇人啊？Bagi𠊎頭，別儕嚇𠊎毋到，𠊎想好今年啊，都想好當然。Selama你乜來真正个、真正个忠心啊，也大新鮮啊，𠊎無今年。那𠊎可能用emotion啦，跟你發夢人，夢人，呀，你老實了，想買你嘛，𠊎捉你真，可能你捌流浪了，你來看就給我，你風扇了，你希望，你老實了。也算咱个寶貝煩惱，寶貝煩惱，你知啊？ ，𠊎得人驚10斤，你莫騙人呀，你莫騙人哦。呀，到點點啊，用用用，就係從龍看門啊，叫你敢分人打樣啊？你係丟，佢一用點咩亂擺啊？因為當過了，你有聽你講个事情，有看你講个事情。哇，中風人啊，前幾年啊，那個，講啥都沒有必要。你老啦，你回答一下，你老啊。你準我來講一個，你袂驚个。你就講快个，你袂驚个嘛。啷通个？你望去啊？大家來了，大家來了，呀，呀，你莫點去搞大家啊，對吧？剛才小弟你回答，呀，前面加拿大東西那個是用烏龍的啊，呀，你大家不講，當然莫講了。莫講加拿大，加拿大，地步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 ，有個大個，可能大，可能大个，有鬧个。